จริงๆ แล้วคำว่าพุทธศาสนาเป็นต้นตระกูลของวิทยาศาสตร์เด้อ พุทธศาสนาสามารถพิสูจน์ได้ทุกอย่างอยู่แล้ว เลยเอิ้นว่าเป็นต้นตระกูลของวิทยาศาสตร์ทั้งเบิด วิทยาศาสตร์ใดก็ช่าง แต่เขาสิเว้าเรื่องธาตุนั่นธาตุนี่ พระพุทธเจ้ารู้แจ้งเบิด นานาธาตุญาณะ พุทธเจ้ารู้แจ้งในสรรพธาตุทั้งเบิดเลย ถึงปรมาณูพุ้นล่ะ อิหยังก็แล้วแต่ เพิ่นฮู้เบิด แล้วเพิ่นมาแยกเป็นธาตุใหญ่ๆ ไว้ ดินน้ำไฟลมซื่อๆ เนาะ รู้ชีวิตสรรพสัตว์นะ สัตตานังนานาธิปุนติกะ รู้ว่าอุปนิสัยของสัตว์ คือคนผู้นี้ คนผู้นี้ คนผู้นี้ เคยทำบุญและบาปหรือกรรมหยังมาก็ซ่าง จะบรรลุด้วยธรรมข้อนี้ ข้อนี้ ข้อนี้ บรรลุ ผู้นี้บรรลุไม่ได้ เพิ่นก็บ่บอกเด้ พวกปรมะ บ่สอน จักบ่ล่ะ จั่งซั้นแหละ บางทีเพิ่นก็หักศอกใส่โลด สมควรแล้วล่ะที่เธอจะไม่รู้ ย่างหนีเฉย